อันนี้มันมีไลฟ์สดเฮ็ดหยังเกาะ ไลฟ์สดหวา อ๋อ มื้อนี้คือหัวข้อที่จะไลฟ์สดในมื้อนี้นะ คือเป็นหัวข้อที่ว่ามันสำคัญหลายเนาะ สำหรับผู้หญิงกับผู้ชายเนาะ โดยเฉพาะแม่นคนที่มีผัวมีเมียแล้วอย่างซ่าๆ เนาะ เพราะว่าหลายๆ คนที่มันถามเข้ามานี่อยากรู้เกี่ยวกับในเรื่องของว่า เป็นหยังผู้หญิงกับผู้ชายนี่นะ เป็นหยังเฮามีครอบครัวดีๆ แล้ว เป็นหยังเวลาเฮาไปลมกับคนข้างนอก แล้วเป็นหยังเฮาจะคอยติดอกติดใจคนข้างนอก แล้วเฮาคือว่าเอาตัวเองออกไปเนาะ แล้วไปลมคนข้างนอกจนกว่ากลับมาแล้วก็มาทำลายครอบครัวของตัวเองเนาะ เออ ปะลูกปะเต้าไปเอาอีใหม่ ปะลูกปะเต้าไปเอาผัวใหม่ อย่างซี้นะ สิมันเกิดจากหยัง ส่วนหลายแล้วมันจะมีคำถามมา เดี๋ยวลูกขอลองอ่านดูว่าคำถามที่อัน FC ผู้อันมื้อวานนี้ลาวส่งให้แบบนี้นะ ลาวว่าจั่งใด ถามเดี๋ยว ลองถามมามึงดู ลาวว่า อาจารย์ เป็นหยังผัวกับเมียจึงมักไปลมคนอื่นแล้วจึงติดอกติดใจ แบบว่า แบบเวลาผัวมีเมียมีลูกแล้วกะมักไปหลิ้นข้างนอกนะ ไปหลิ้นข้างนอกเนาะ เอา ผู้ใดเข้ามาแล้วแชร์ให้ตัวเองได้เรียนรู้เด้อ เพราะว่าหัวข้อนี้สำคัญแฮงเด้อ สำคัญแฮง บางคนนี่บ่ฮู้ฮอดสาเหตุเนาะ มันมาย้อนหยัง ย้อนหยัง ย้อนหยัง ทั้งๆ ที่เฮาก็เฮ็ดดีที่สุด ผู้หญิงเฮานี่นะ เนาะ แล้วมื้อนี้จะเว้าในสองกรณี กรณีที่หนึ่งแม่นเว้าให้ผู้หญิง กรณีที่สองแม่นเว้าให้ผู้ชายนะ ฉะนั้นผู้ใดเป็นผู้หญิงก็ฟังได้ ผู้ชายก็ฟังได้เนาะ ผู้ใดเข้ามาแล้วช่วยแบ่งปันการแชร์ไว้ให้ตัวเองได้เรียนรู้ บ่กล้าแชร์ลงหน้าเฟซก็แชร์ไว้ เป็นหยังก็ วอทแอป หรือว่าแชร์หยังก็ได้ ลงกลุ่มก็ได้นะ เพื่อให้ตัวเองกลับคืนมาฟังได้อย่างซี้นะ เพราะว่าเดี๋ยวนี้ไลฟ์สดเดี๋ยวไลฟ์แล้ว ภายใน 1 เดือนเขาจะลบโดยอัตโนมัติเนาะ เฟซบุ๊กเขาจะบ่จงไลฟ์สดไว้โดนเนาะ ฉะนั้นผู้ใดเข้ามาถือว่าโชคดีเนาะ ผู้ใดบ่ได้เข้ามาก็ถือว่ากลับมาฟังคืน หรือว่าย้อนไลฟ์กลับคืนก็ถือว่าโชคดีเช่นเดียวกัน ต่างแต่โชคดีช้าหน่อยหนึ่งเนาะ เดี๋ยวอาจารย์แชร์แป๊บหนึ่งเนาะ เดี๋ยวเราจะมาลมกันเกี่ยวกับในเรื่องของตัวนี้ เรื่องตัวนี้เป็นเรื่องที่วุ่นวายเนาะ เออ สังคมปัจจุบันเฮานี่นะ โคตรวุ่นวายเลย ย้อนเรื่องตัวนี้นี่แหละ อ่ะ เมื่อกี้ว่าจั่งใดก่อนว่า อาจารย์เป็นหยังเนาะ คนที่มีผัวกับมีเมียแล้ว ไปลมคนอื่นข้างนอก แล้วเป็นหยังเขาจะค่อยติดอกติดใจ แล้วก็กล้าถิ่มลูกถิ่มเมียถิ่มผัวเนาะ ถิ่มเต้าไปเอาคนอื่น ทั้งๆ ที่ครอบครัวก็โคตรดีเนาะ ทั้งๆ ที่ครอบครัวก็โคตรดี อ่ะ ฉะนั้นมื้อนี้เฮามาเข้าเรื่องกันเลยเนาะ เข้าเรื่องกันเลย เพื่อว่า เพื่อบ่ซักซ้ากันเนาะ บ่ซักซ้ากัน ผู้ใดมาก่อนฟังก่อน ผู้ใดมาตามหลังฟังตามหลัง ผู้ใดมาก่อนสามารถเขียนทักทายและสบายดีกันได้ และสำหรับผู้ใดเนาะที่มีคำถามอยากถาม ให้พิมพ์มาในคอมเมนต์นี่เลยเนาะ แล้วถ้าอาจารย์ถามได้แล้วอาจารย์ตอบได้อาจารย์จะตอบเนาะ ขอบใจเด้อสำหรับกาแฟเนาะ ถ้าอาจารย์ตอบบ่ได้ก็คือติดหนี้ไว้ เดี๋ยวสุดหน้ามาตอบให้เนาะ สุดหน้ามาตอบให้ ฉะนั้นในกรณีที่ว่าเนาะ ผู้หญิงมีผัวก่อนอะ กรณีที่ว่าผู้หญิงมีผัวก่อน ผู้หญิงมีผัวดีๆ ผัวก็บ่ได้หลิ้นเนาะ บ่ได้หลิ้น บ่ได้กิน เป็นคนที่หาอยู่หากิน เป็นคนที่มีความรับผิดชอบ แต่ผู้หญิงนี่นะ ไปมีชู้ทางนอกเนาะ บางคนก็ไปหลิ้นผัวเขา บางคนก็ไปหลิ้นผู้บ่าวน้อย ก็แล้วแต่กรณีใดก็แล้วแต่ ต่างแต่มันก็คือกันอยู่บ่อนว่ามันหลิ้นบ่าวคือเก่าเนาะ ถ้ามันกรณีมันเป็นแบบนี้ ให้เฮาเข้าใจว่า ความฮักเด้อ ระหว่างผู้หญิงกับผู้ชายเนี่ย มันหั้นแตกต่างกันเนาะ จุดประสงค์ของการที่ฮักกัน หรือว่าจุดประสงค์ของการที่มีเพศสัมพันธ์นี่ มันมีจุดประสงค์แล้วก็เป้าหมายที่มันแตกต่างกันเนาะ เดี๋ยวมันแตกต่างกันจั่งใด เดี๋ยวอาจารย์จะเว้าให้ฟัง ว่าเป็นหยังมันจึงค่อยแตกต่างกัน ฮู้บ่สาเหตุที่ผู้หญิงก่อนเด้อ เอาผู้หญิงก่อน ที่ผู้หญิงนี่นะมีผัวดีๆ แล้ว เป็นหยังผู้หญิงจึงค่อย คนอื่นถึงมาตั๋วได้ หรือว่าถึงจะนอกใจผัว มันเกิดจากว่าเนาะ เป้าหมายในการมีเพศสัมพันธ์ของระหว่างคู่ผัวเมียนี่นะ ในแต่ละมื้อแต่ละคืนเนี่ย มันบ่ได้มีเป้าหมายเนาะ บ่ได้มีจุดประสงค์ เพราะหยังเนาะ เพราะว่าเจ้ากับข้อยเอากันแล้วเนาะ อยู่นำกันแล้ว ผู้ชายก็ถ้าว่ามีอารมณ์ก็เออเฮ็ด ผู้หญิงก็ถ้ามีอารมณ์ก็เออ นี้ แล้วบ่มีการที่ว่า เออ กูจะเฮ็ดจั่งใดเนาะ ให้ผัวกูนี่ติดอกติดใจ แล้วผู้ชายก็บ่มีจุดประสงค์ว่า กูจะเฮ็ดแบบใดเพื่อให้เมียกูนี่นะติดอกติดใจกูเนาะ เฮ็ดให้มันลืมพ่อลืมแม่ เออ เฮ็ดให้มันขึ้นสวรรค์ชั้นฟ้า มันบ่มีจุดประสงค์ตัวนี้เลย ก็คืออยากเฮ็ดตอนใดก็เฮ็ด เพราะว่าผัวเมียนี่มันมีเวลาอยู่นำกัน 24 ชั่วโมง แล้วเมื่อกรณีว่า เรื่องการที่เฮาจะมีเพศสัมพันธ์นี่ มันจะส่งผลเฮ็ดให้เป็นเรื่องธรรมดา เป็นเรื่องที่บ่ใส่ใจนะ เป็นเรื่องที่แบบว่า เออ ทันก็เฮ็ดได้ บ่ทันก็บ่เฮ็ด เมื่อยก็บ่เฮ็ด เออ ทันมื้อใดก็เฮ็ด มันจะเป็นแบบนั้น เมื่อมันเป็นแบบนี้ อยู่มื้อผ่านเดือน อยู่เดือนผ่านปี มันจะส่งผลเฮ็ดให้ผู้หญิงนี่นะ มีความรู้สึกว่าตัวเองอะบ่ได้ถูกฮัก ตัวเองบ่ถูกฮัก เมื่อเฮาบ่ถูกฮัก เวลาเฮาได้ไปยินคำเว้าของคนอื่น หรือว่าผู้ชาย คำเว้าหวานๆของผู้ชายทางนอก ที่เขาหย่อนเข้ามาให้เฮานี่นะว่า สาว จักปีแล้ว คือว่ายังงามแท้เด้ มีผัวแล้วบ่ มันจะมีคำว่า โอ้ย ถ้าข้อยได้เป็นผัวเจ้านี่นะ ข้อยสิฮักเจ้าแบบนี้แบบนั้น มึง คือหูเนี่ยมันได้ยินคำเว้าหวานๆแบบนี้ ซึ่งผู้หญิงที่มีผัวนี่นะ มันบ่ได้ยินคำเว้าตัวนี้นะ มาเป็นเวลาจักปีแล้ว สมมุติแต่งงานได้ 20 ปี บ่ได้ยินคำนี้มาได้ 20 ปี แต่งงานได้ 30 ปี ถือว่าบ่ได้ยินคำว่า เจ้างามแท้ บ่ได้ยินคำนี้มาได้ 30 ปี แต่งงานกันได้ 40 ปี ถือว่าเฮาบ่ได้ยินคำว่า โอ้ย ข้อยคิดฮอดเจ้าเด้อเมีย มันบ่ได้ยินคำนี้เลย แต่เผลอๆ มีผู้ชายคนหนึ่งทางนอก ที่เฮาบ่ฮู้จัก แล้วมาบอกฮักเฮา เมื่อเขามาบอกฮักผู้หญิงนี่นะ ถ้ามีโอกาสนะ มีผู้ชายมาบอกฮักผู้หญิง ถ้าผู้หญิงที่ว่าจิตใจบ่หนักแน่นพอ แล้วฮู้บ่ทันคนน่ะ ผู้หญิงมันก็มีโอกาสหลง มันหลงย้อนหยัง ย้อนว่ามันขาดสิ่งเหล่านั้นได้มาเป็น 20 ปี 30 ปี 40 ปีแล้ว ลองมึงแม่ลองสังเกตมึงโลด ผัวเมียที่ตอนที่จีบกันเด้อ ผู้ชายไปหลิ้นหาผู้หญิงนี่เด้อ มีเป้าหมายสุด กูไปนี่กูต้องเฮ็ดให้มันติดอกติดใจกูแบบนี้แบบนั้น นั่น อยู่ในสมอง เออ ให้มันต้องคิดฮอดกูผู้เดียว แต่เมื่อเอากันมาปุ๊บ บ่มีตัวนี้อยู่ในหัว เพราะหยัง บ่มีตัวนี้อยู่ในหัว เพราะว่าชีวิตเฮาต้องทำมาหากิน ทำมาหากิน ต้องเลี้ยงลูก ต้องเอาลูก ต้องเฮ็ดเวียก ต้องหาเงิน เมื่อมันเป็นแบบนี้ เฮาลืมเรื่อง เขาเอิ้นว่าเรื่องความฮักเทิงบนเตียงไป เมื่อเฮาลืมมื้อผ่านมื้อเป็นเดือน มื้อเดือนผ่านเป็นปี ผู้หญิงเขาก็บ่เว้า ผู้ชายเขาก็บ่ได้บอกฮัก ซึ่งเป็นสิ่งที่ผู้หญิงอยากได้ตลอดชีวิต แต่ผู้หญิงบ่เคยบอกผู้ชายอีกว่า ข้อยอยากบอกให้เจ้า บอกฮักข้อยเด้ เวลาไปย่างแถวแคมป์ของหยังก็ อยากกอดผัวเจ้านี่หน่อยหนึ่ง ผัวก็ โอ้ย บ่ต้องกอดข้อยแม่ ฮ้อนนะ เบิ่งเบ้ บ่อายเด้อว่าคนอื่นเขายังบ่เห็นกอดกัน เห็นปะ ถ้าเป็นผู้บ่าวผู้สาวนี่ กล้าเว้าบ่ บ่กล้า ถ้าผู้สาวกอด ผู้ชายก็จะอุ้ม จะกอดไปนำพร้อม จะเป็นแบบนั้น อันนี้บ่แม่นผัวใด อันนี้แม่นลูกสาวเด้อ อันนี้ลูกสาวนะ ผู้ใดอยากได้ลูกไพ่นะ มาตามเอาเด้อ มาตามเอาเด้อ มีสามสาว ผู้ใดอาจารย์ มีสามสาวเด้อ ผู้นี้จักปีแล้วก็ได้จักปี 15 วะ เออ 15 ปี อ่ะ 15 ปีละ แล้วบัดนี้ สิ่งเหล่านี้แหละ คือสิ่งที่มันน่ะ เฮ็ดให้ผู้หญิงที่น่ะ มีโอกาสที่จะนอกใจผัวตัวเองเนาะ ผู้หญิงนี่มีโอกาสหลายที่จะนอกใจผัวตัวเองเนาะ เพราะผู้หญิงขาดเนาะ ขาดหยัง ขาดการมีเซ็กส์ที่ว่าผู้ชายตั้งใจเฮ็ดให้ผู้หญิงถึงฝั่ง ขาดการมีเซ็กส์ที่ผู้ชายนี่นะตั้งใจเฮ็ดให้ผู้หญิงขึ้นสวรรค์ชั้นฟ้า ผู้ชายมันขาดตั้งแต่มื้อที่อาจจะแต่งงานมาได้จักปี บางทีเผลอๆ คนที่ใส่ใจนะอาจจะใส่ใจได้ปีเดียว หลังจากปีทำอิดแล้วก็มีลูกคนหนึ่ง แล้วก็บ่เคยที่จะใส่ใจเรื่องความฮักเลย ปล่อยให้ผู้หญิงหั้นนะ โดดเดี่ยว ปล่อยให้ผู้หญิงนี่นะ คือเห็นแก่ตัวนะ เออ อยากตอนใด แล้วเฮ็ดให้ตัวเองถึงฝั่งผู้เดียว ผู้หญิงจะเป็นแบบใดก็บ่สนใจผู้หญิง บ่เคยรับรู้ถึงความรู้สึกของผู้หญิงเลยว่าผู้หญิงน่ะ เป็นแบบใดเนาะ ซึ่งเรื่องตัวนี้ ถ้ามีผู้ชายทางนอก ได้มาจีบ ได้มาเว้า ได้มาว่า เออ ได้มีโอกาสแสดงตัว ฉะนั้นผู้หญิงที่ลมบ่าว มันได้ไปออกไปคบกัน ไปนัดคบกันอยู่ทางนอกเด้อ ผู้หญิงไปลักคบทางนอก บัดนี้ผู้ชายทางนอกเป้าหมายมันบ่คือผู้ชายในเฮือนเด้ เป้าหมายของผู้ชายที่หลิ้นเมียเขานี่นะ มันบ่คือผู้ชายที่เป็นผัวอยู่ในเฮือนเนาะ มันบ่คือ เพราะมันหยัง เพราะว่าผู้ชายที่ว่ามันอยู่ทางนอกนี่นะ มันฮู้ว่าอีนี่เนี่ยมันมีผัว ถึงขั้นอีนี่มันกล้าตัดสินใจแล้วมันออกมาหาเฮานี่นะ ถือว่าผัวมันนี่เหี้ยขนาดใดเกี่ยวกับเรื่องเซ็กส์บ่ เรื่องหยังก็แล้วแต่ ฉะนั้นมันออกได้มาหากู กูต้องเฮ็ดให้ดีที่สุด กูต้องใส่ลีลากู ทั้ง 24 ลีลา ใส่เพื่อให้มันลืมพ่อลืมแม่ ใส่ให้มันลืมลูกลืมผัวมัน ลืมทางกลับบ้านเลย เป้าหมายของมันคือมันสูง แล้วเมื่อมันเจอผู้หญิงปุ๊บ มันจะเฮ็ดตามจุดประสงค์และเป้าหมายของมัน บัดนี้ผู้หญิงที่บ่เคยถืกฮัก แน่นอนว่ามันได้หลิ้นเทื่อหนึ่ง มันก็ติดอกติดใจแท้ เพราะหยัง เพราะว่าเป้าหมายของผู้ชายคนทางนอกน่ะมันชัดเจน มันตั้งใจเฮ็ดให้ผู้หญิงติด เมื่อเฮ็ดให้ผู้หญิงติด ผู้หญิงก็คบแล้วครั้งหนึ่ง ฮู้ว่าตัวเองมีผัว คิดว่าจะกลับตัว แต่กลับบ่ได้ ย้อนหยัง ย้อนติดอกติดใจแฮง บัดติดอกติดใจแฮงบัดนี้ จะได้ตั๋วผัวรอบสอง ตั๋วรอบสอง จะมีรอบสาม จะมีรอบสี่ รอบที่ห้า ที่หก ที่เจ็ด ที่แปด เก้า 10 จนกว่ารอบที่ผัวจับได้ว่านอกใจผัว สุดท้ายครอบครัวก็พังทลายนะ ผู้ชายนี่จะเฒ่าจะแก่จะโง่จะจ้า จะเป็นขี้ร้ายขนาดใดก็แล้วแต่ ถ้าว่ามื้อใดเขาเห็นว่าผู้หญิงนี่นะนอกใจเขาแล้วไปมีคนอื่น ผู้ชายนั่นจะบ่เอาผู้หญิงเด็ดขาดเนาะ มันบ่คือผู้ชายนอกใจผู้หญิงใด ผู้ชายนอกใจผู้หญิงเนี่ย เออ อภัยแล้วอภัยอีก ยกโทษแล้วยกโทษอีก เออ ไปมีเมียน้อยแล้วร้อยพันคนก็ยังยกโทษให้อยู่ บ่คือผู้หญิงเนาะ บ่คือผู้หญิง ฉะนั้นอันนี้คือสาเหตุหนึ่งเนาะ สาเหตุที่ว่าปัญหานี่คือปัญหาที่ภายในครอบครัวเนี่ยนะ ผู้ชายทางในน่ะบ่มีเป้าหมาย เฮ็ดไปซื่อๆ มันก็เลยเฮ็ดให้ผู้หญิงไปเจอคนที่มีเป้าหมายชัดเจนเกี่ยวกับเรื่องความฮัก มันก็เลยออกไป แล้วจนกว่ามันกล้าถิ่มผัว ถิ่มลูกมัน มันเอาหน้าหมานี่มาซุกใส่หน้าตัวเอง แบกซื่อที่บอกว่าอีห่านั้นมันหลิ้นบ่าว ผัวมันจึงปะหัวมัน มันแบกซื่อตัวนั้น แล้วมันก็กล้าเอาหนังหน้าตัวหมามาซุกใส่ ความอับอายที่เขาบอกมันว่า มันน่ะเป็นคนหลิ้นชู้ อายเอื้อยน้องมัน เอื้อยน้องที่เป็นเกิดร่วมท้องเดียวกัน เขาอายส่ำใด อ้ายอายส่ำใด พ่อแม่อายส่ำใด มันก็บ่แคร์ แล้วมันก็เอาตัวเองไปหลิ้นทางนอกเพื่อหยัง เพื่อความสุขของตัวเองเนาะ เพื่อความสุขของตัวเองที่ตัวเองตามหามาตลอดชีวิตแต่บ่เคยเจอ แล้วคิดว่าครั้งนี้แหละเป็นคนที่ฮักกูที่สุด คนนี้แหละเป็นคนที่แบบ เออ กูตามหามาตลอดชีวิต ผู้หญิงก็จะคิดแบบนั้น แล้วผู้หญิงก็จะไป แล้วก็บ่มาเลยนะ แล้วก็จะบ่มาเลย ถามว่าผู้หญิงที่หลิ้นชู้ทางนอก มันจะเอาตัวรอดหรือบ่รอด เดี๋ยวเฮาไปเว้ากันสุดท้ายนะ อันนี้ยังบ่สุดเท่าใด เฮายังมีกรณีของผู้ชายอีกนะ ฉะนั้นเรื่องเซ็กส์เนาะ เรื่องความฮัก เฮาจะต้องมีเป้าหมายให้มันดีแน่ และที่สำคัญเด้อ เรื่องแบบนี้บ่เคยมีไผมาบอกเฮา บ่เคยมีไผมาบอกเฮา แล้วเฮาก็บ่ฮู้สาเหตุว่า เอ้ย เป็นหยัง ทั้งๆ ที่ว่าผัวเฮาน่ะดีสุดๆ เด้ ผู้ชายนี่น่ะดีสุดๆ หน้าที่การงานก็ดี บางคนเด้อ ผัวเป็นถึงขั้นด็อกเตอร์ เป็นถึงขั้นหัวหน้าบริษัท อันนี้อันนั้น แต่เมียหลิ้นบ่าว เมียหลิ้นบ่าว หลิ้นบ่าวย้อนหยัง ย้อนที่เว้าไปเมื่อตะกี้นี่แหละเนาะ ย้อนที่เว้าไปเมื่อตะกี้นี่ เพ ราะเห็นคนอื่นมีเป้าหมาย เพราะเฮาคิดว่า เออ เมียกูซื่อๆ กูอยากเฮ็ดตอนใดกูก็เฮ็ด กูบ่อยากเฮ็ด กูเมื่อยกูก็นอน เพราะว่ากูก็หลิ้นสาวทางนอกเด้บางครั้งคราว เออ แต่ก็เมื่อยแล้วก็ เออ อยู่ไปก่อน เออ ทันมื้อใดค่อยเฮ็ด แต่บางครั้งผู้หญิงนี่นะ มันอาจจะอยากอยู่ แต่มันบ่กล้าขอ มันก็หลิ้นโตพอของมันอยู่ แต่ว่ามันน้อยใจโดยที่เฮาบ่ฮู้ตัว แล้วถ้ามันไปเจอของทางนอก มันก็มักจะไปและก็บ่มาเลย อันนี้คือสิ่งสำคัญที่สุดที่ครอบครัว คือเจ้ากับข้อย คนธรรมดาคือเฮา บางครั้งเฮาบ่ฮู้ เฮาก็เลยบ่ได้ใส่ใจผัวเฮา บ่ได้ใส่ใจเมียเฮา ปล่อยให้เมียเฮาอดๆ อยากๆ ปล่อยให้ผัวอดๆ อยากๆ สิ่งที่ผัวอยากได้ สิ่งที่เมียอยากได้ เฮาบ่เคยตอบสนองเขาเลย สิ่งเหล่านี้เนาะ มันเฮ็ดให้เฮานี่นะ มีความรู้สึกว่า เฮาซอกสาเหตุบ่เจอเนาะ ซอกสาเหตุบ่เจอ ดังนั้น เดี๋ยวต่อไปเฮาไปเบิ่งผู้ชายบัดนี้ เฮาไปเบิ่งผู้ชายมันเขียนว่าจั่งใด๋ก่อน ก็ได้คอมเมนต์นี่นะ สบายดีสองแม่ลูก สองแม่ลูก โอเค สบายดีเด้อ เอ้า อยู่นี่เห็นคอมเมนต์หลายกว่าอยู่หั่นใด๋ เออ แต่ว่าอันสัญญาณจากข้างเนาะ อยู่นี่ 12 อยู่หั่น เออ 12 อ๋อ อันนี้ข้างเองนะ บัดนี้เฮามาเบิ่งผู้ชายบัดนี้นะ ผู้ชายนี่ ผู้หญิงที่ว่าหลิ้นบ่าวนี่ มันยังมีหน่อยเด้อ แต่ผู้ชายที่หลิ้นสาวนี่นะ มันมีโคตรหลายเลย หลิ้นสาวปะเมีย ปะลูกนี่นะ ปะครอบครัวที่ดีๆ นี่นะ ไปเอาอีทางนอกนี่นะ หลายเลย หลายสุดเลย เกือบว่า 100 เปอร์เซ็นต์ของผู้ชายที่มีเงินนั่นแหละเนาะ เกือบว่า 100 เปอร์เซ็นต์ของผู้ชายที่มีเงินเนาะ คันคนบ่มีเงินแท้ก็ผู้หญิงเขาก็บ่เอาเด้ อีทางนอกมันก็บ่เอาเนาะ ฉะนั้นตัวนี้ก็สำคัญคือกันเนาะ อ่ะ บัดนี้ต่อข้อสอง ข้อสองก็คือผู้ชาย ย้อจง ย้อจงสายเรือ สบายดีสองแม่ลูกจ้า สบายดีเด้อ สบายดี อ่ะ มาต่อข้อสองกัน ข้อสองก็คือเว้าในกรณีของผู้ชาย กรณีของผู้ชายที่ผู้ชายไปเอาทางนอก มันก็เกิดจากว่าบางทีนะผู้หญิงเมียเฮานี่เด้อ งามแท้งามว่า ทั้งเก่งทั้งงาม ทั้งมีความสามารถ ทั้งหาเงินเก่ง ทั้งเป็นแม่ศรีเฮือนที่ดี เก่งเกือบว่าฮอบด้าน แต่สุดท้าย ผู้ชายยังไปเอาอีนอก อีนอกหั่นน่ะ หน้าตาก็ยังบ่งาม เออ หน้าตาก็ยังบ่งามเท่ากับอีใน เก่งก็บ่เท่า เก่งเท่ากับอีในเนาะ เออ มีความสามารถก็บ่เท่ากับอีใน แต่มันได้ข้อเดียวนั่นก็คือ เรื่องเทิงบนเตียงเนาะ เรื่องเทิงบนเตียง และที่สำคัญอีนอกเป้าหมายของมันชัดเจน เพราะเป้าหมายของคนที่ลมผัวเขานี่เด้อ เขาบ่แม่นลมล้าๆ เด้ คนที่ลมผัวเขานี่เป้าหมายของเขาชัดเจน เขาคิดในใจว่าสักวันมันต้องเป็นของกูเนาะ มันท่องไว้โลดห้าคำ สักวันมันต้องเป็นของกู เออ เจ็ดคำ เจ็ดคำ มันจื่อไว้เลย แล้วมันจะเฮ็ดด้วยวิธีใดก็แล้วแต่ เพื่อให้ผู้ชายคนนั้นติดอกติดใจ แล้วให้มันเที่ยวมาหาเฮา แล้วเอาเงินมาให้เฮาจ่าย เลี้ยงเฮา ดูแลเฮา มันจะเฮ็ดเป้าหมายของมันชัดเจน ฉะนั้นถ้าเมื่อเป้าหมายมันชัดเจนแล้ว มันก็จะเฮ็ดทุกวิธีทาง ใช้ลีลา เออ ตั้งแต่ตีนฮอดหัว เลียตั้งแต่ตีนฮอดหัวเนาะ บ่อนใดกะว่าคักๆ มันไปเฮียนฮู้โดยเฉพาะเรื่องตัวนี้มาเฮ็ดกับผู้ชายคนนั้น เพราะมันฮู้ว่าผู้ชายที่มีเมียเป็นผู้ชายที่ขาดการดูแลใส่ใจ เพราะผู้หญิงที่มีผัวกับผู้ชายที่มีเมีย จะบ่ค่อยได้ใส่ใจเรื่องความฮัก แล้วผู้หญิงก็จะวุ่นวายนำลูก นำเรื่องธุรกิจ นำเรื่องเงินเรื่องคำ เรื่องหนี้เรื่องสิน เรื่องพี่เรื่องน้อง เรื่องป้าเรื่องลุง เออ บ่ได้มาใส่ใจเรื่องความฮัก บ่ได้มาใส่ใจเรื่องเซ็กส์ บ่ได้มาสนใจว่ากูจะต้องเอาใจผัวนะ กูจะต้องเลียแต่ตีนฮอดหัวนะ กูจะต้องเฮ็ดแบบนี้เพื่อให้ผัวกูติดใจกู เพื่อให้ผัวกูบ่ต้องไปหลิ้นอีนอก มันบ่มีเป้าหมายตัวนี้ เมื่อมันบ่มีเป้าหมายตัวนี้แล้ว อีทางนอกนี่มันกำได้นิสัยของอีทางในว่า อีทางในมันเป็นแบบใด อีทางนอกจะตอบสนองบักผู้ชายนี่แบบนั้น เมื่อผู้หญิงคนนั้นตอบสนองได้ แนวสิ่งที่ผู้ชายนะมันขาด ผู้ชายก็จะรู้สึกว่า หลิ้นแล้วกลับมาก็คิดฮอดอีเป็นอีตาย บ่ได้ไป ก็รู้สึกว่าอาลัยอาวรณ์ จะต้องหาทุกวิธีตั๋วเมียสารพัดพิษ เพื่อให้ได้ไปคบกับอีนั่น เพื่อไปเจอกับอีนั่น เพื่อได้ไปมีเวลาไปอยู่กับอีนั่น ตั๋วแล้วตั๋วอีก ตั๋วแล้วตั๋วอีก เดือนกลายเป็นมื้อ มื้อกลายเป็นเดือน เดือนกลายเป็นปี บางคนจึงค่อยคบกันเป็น 3-4 ปี บางคนเป็น 10 ปี บางคนคบกันจนมีลูก เมียหลวงยังบ่ฮู้ แล้วเป็นหยังมันจึงค่อยติดขนาดนั้น เพราะเป้าหมายของอีทางนอกมันมานี่นะ มันมีเป้าหมายชัดเจนเนาะ แต่เป้าหมายอีทางในมันมีหยัง บ่มีหยังเลย ผัวกูจั่งใดก็ถูกต้องตามกฎหมาย มึงกล้านอกใจกูซะบ่ มึงนอกใจแม้ คันกูบ่ฮู้หรือแล้วไป กูฮู้มื้อใดกูปะหัวมึง เว้าได้แต่ปาก บัดที่อีปะแท้ๆ พี่น้องโอ้ย ข้อยว่าผัวมึงหั่นน่ะดีแล้วนะ กูว่านะ มึงหั่นอดเอา ลูกเต้าก็หลายแล้ว ดีคือเก่า ปะบ่ได้เนาะ ฉะนั้นสิ่งเหล่านี้ถือมันเป็นสิ่งหนึ่งที่สำคัญที่สุดที่ว่า ผู้ชายเนาะ ที่มันไปคบกับอีนอก มันเกิดจากเป้าหมายของอีนอก มันเป็นแบบนั้น แล้วเป้าหมายอีในเฮาบ่มีหยังทั้งนั้น เป้าหมายมีแต่ค่ำมา บ่เมื่อยก็เฮ็ด คันเมื่อยแล้วก็แล้วแต่ บ่ได้สนใจ บ่ได้อยากเฮ็ดให้ผัวติดอกติดใจ บ่ได้สน เมื่อยแล้วเด้ กูเฒ่าแล้วเด้ เนาะ สิเอาส่ำใด เฮ็ดได้ส่ำใดก็เอาส่ำนั้น แต่เมื่อผู้ชายไปทางนอก อีทางนอกมันบ่ได้เว้าแบบนั้น อีทางนอกมันจัดเต็มเนาะ มันเฮ็ดจัดเต็ม เมื่อมันจัดเต็มเป็นจั่งใด ผัวขึ้นสวรรค์ชั้นฟ้า ลืมฮอดพ่อฮอดแม่ ลืมฮอดลูกฮอดเต้าฮอดเมีย ลืมมันเลยนะ ไล่มันออกเฮือนน่ะ หิ้วกระเป๋าอันเดียวมันก็ยังไป ถิ่มบ้านถิ่มรถ ถิ่มทุกอย่างที่ตัวเองสร้างมา ถิ่มไปเพื่ออันเดียวเนาะ ฉะนั้นให้เฮาเข้าใจ ต่อไปให้เฮาเข้าใจว่า การที่คนหนึ่งที่ตัดสินใจแล้วไปลมอีนอก มันบ่แม่นห้าวได้ห้าวไป มันเกิดจากอีนอก บักนอก มันมีเป้าหมาย มันมีเป้าหมายชัดเจน มีเป้าหมายดีแฮง มันถึงจะสามารถเฮ็ดให้ผัวของเฮานะ เป็นถึงขั้นหัวหน้าบริษัท เป็นถึงขั้นด็อกเตอร์ แต่ยังยอมโง่เพื่อไปเอาอีนั่น เป็นถึงขั้นด็อกเตอร์ ยอมโง่เนาะ ถิ่มลูกถิ่มเต้าไปเอาอีนั่น มันย้อนเรื่องนี้ ฉะนั้นเรื่องนี้มันถึงเป็นเรื่องหนึ่งที่ผู้หญิงธรรมดาคือเฮาก็ควรฮู้ ผู้ชายธรรมดาคือเจ้ากับข้อยก็ควรฮู้ เพื่อหยัง เพื่อกันไว้ดีกว่าแก้ บัดแย่แล้วมันแก้บ่ทันเนาะ ฉะนั้นเรื่องเซ็กส์ถึงเป็นเรื่องหนึ่งที่สำคัญที่สุดเนาะ สำคัญที่สุด โดยเฉพาะเป็นผู้หญิงที่มีอายุสูง ผู้หญิงที่มีอายุสูงส่วนหลายเขาจะบ่ค่อยใส่ใจเรื่องแบบนี้ เพราะหยัง เพราะเขาคิดว่ามันน่ะเป็นเรื่องธรรมดากับเฮาสุดๆ ยิ่งผู้หญิงบ่มีอารมณ์ทางเพศ ผู้ชายยิ่งไปแล้วบ่กลับมา ผู้ชายเขานี่นะ เขาไปเอากับเด็กน้อยเนาะ อายุยังน้อย เขายังมีไฟเลย สิ่งที่ผู้ชายมีกับตัวเองตลอดเนอะ นั่นก็คือ ผู้ชายจะมีความรู้สึกว่าตัวเองเป็นบ่าวอยู่ตลอด จะบ่ยอมแพ้เลยเนาะ ฉะนั้นผู้ชายไปเห็นผู้สาวทางนอก ผู้ชายก็ยังแบบเฮ็ดตัวนี่ ยังแบบวัยรุ่นอยู่ ยังคิดว่าตัวเองนี่ต้องเฮ็ดได้อยู่ ผู้ชายจะเป็นแบบนี้ บ่คือผู้หญิงเฮา ผู้หญิงเฮานี่จะรู้สึกว่า 40 แล้ว เริ่มรู้สึกว่า กูแก่แล้ว กูต้องเป็นแม่เฒ่า กูต้องเป็นแม่ย่า กูต้องเฝ้าลูกเฝ้าหลานอยู่หออยู่เฮือน คิดแต่เท่านี้ แล้วก็บ่เคยดูแลตัวเอง บ่เคยใส่ใจตัวเองเนาะ ฉะนั้นต่อไปเฮาต้องดูแลตัวเอง เพื่อหยังเนาะ เพื่อให้สุขภาพแข็งแรง เพื่อให้มีอารมณ์ทางเพศสูงๆ เนาะ ถ้าผู้ใดส่งคลอดแฮงมาเอากาแฟตัวนี้ไปเด้อ แนะนำเด้อ กาแฟตัวนี้เป็นกาแฟที่ออกแบบมาเพื่อกระตุ้นฮอร์โมนเนาะ ผู้ชายกินได้ ผู้หญิงกินดี กระตุ้นฮอร์โมน สมมุติผู้หญิงเด้อ เว้าผู้หญิงก่อนเนาะ ผู้หญิงคนใดเนาะ ที่ว่ารู้สึกว่าตัวเองน่ะบ่มีอารมณ์เนาะ ส่งคลอดแฮง นอนกับผู้ชายแล้วมันเจ็บเนาะ เอาตัวนี้ไป เพราะตัวนี้มันเป็นกาแฟที่กระตุ้นมดลูก และนอกจากนี้คือมันจะปัวมดลูกได้อีกเนาะ มันปัวมดลูกได้ ผู้ใดที่เจ็บมดลูกมาหลายปี เรื้อรังมา 20-30 ปี ลงขาวหลายๆ มีกลิ่นเหม็นๆ คันๆ จัดตัวนี้ไปเนาะ กินหมดถุงหนึ่งนี่นะ เขาจะรู้สึกว่าร่างกายของเขาเปลี่ยนแบบใด เขาจะรู้สึกเลย และที่สำคัญอันนี้มีคาเฟอีนน้อยที่สุด และบ่มีน้ำตาล แล้วปกติเขากินกาแฟนี่เด้อ เขาจะบ่นอน แต่กินกาแฟตัวนี้เด้อ นอนหลับดีดี แล้วที่สำคัญกินใจบ่สั่น กินใจบ่สั่นเด้อ ตัวนี้บ่มีแป้ง บ่มีน้ำตาล ออกแบบมาสำหรับคนที่มีอายุสูงเนาะ อายุสูง ผู้ใดที่มีความดันเบาหวานกินได้เนาะ แล้วตัวนี้ยังมีส่วนผสมของคอลลาเจนอีก คอลลาเจนมันจะไปช่วยปรับให้สภาพผิวของเรามันเต่งตึงเนาะ ปรับสภาพผิวของเราเต่งตึง แล้วปรับสภาพผิว สภาพช่องคลอดของเราที่มันหย่อนเนาะ ที่มันหย่อน ที่ว่ามันยาน มันบ่แข็ง มันบ่แข็งตัว มันบ่แข็งแรง ช่องคลอดของเรามันจะเริ่มแข็งแรง มีแรงขึ้น มันจะฟิตขึ้นเนาะ ฉะนั้นผู้ใดที่อายุสูงแล้วที่มักกินกาแฟนะ ลองเอากาแฟตัวนี้ไปเด้อ ลองเอากาแฟตัวนี้ไป สิบอกให้ มื้อนี้ไลฟ์สดได้ให้ราคาโปรเด้อ มื้อนี้ไลฟ์สดให้ราคาโปร ปกติขายเด้อ 250,000 250,000 เด้อ ผู้ใดโอนภายในไลฟ์สดนี้นะ ภายในไลฟ์สดนี้ แม่นให้เอาไป 199,000 199,000 เอาให้ในราคานี้เนาะ ในราคานี้เฉพาะไลฟ์สดเด้อ เฉพาะไลฟ์สด หลังจากไลฟ์สดจบก็คือบ่ได้คือกัน บ่ได้คือกัน เพราะปกติขาย 250,000 ก็ได้ขายดีอยู่แล้ว แต่มื้อนี้เนาะ มาให้ความรู้แล้วยังเอาโปรโมชั่นมาฝากให้อีกเนาะ มาฝากให้อีกนะ ลองเอาไปกินได้นี่ มันถุงหนึ่งเนี่ยมันมีแต่ 10 ซอง ของดีมันจะมีน้อยเนาะ มันมีแต่ 10 ซอง ถ้าผู้ใดเนาะ ผู้ใดที่ว่าอยากได้ราคาตัวแทน แม่นเอาห้าถุงขึ้นไปเนาะ เอาห้าถุงขึ้นไปมันได้ราคาตัวแทนนะ ฉะนั้นผู้ใดที่มีปัญหาเกี่ยวกับเรื่องนี้ มาจัดเด้อ มาจัดเนาะ อย่าปล่อยให้เขาเป็นของตายของผู้ชายเด็ดขาด แล้วผู้ใดกินกาแฟบ่ได้ แม่นให้เอาคอลลาเจนไปเนาะ เอาคอลลาเจนไป คอลลาเจนรังนกสีทอง คอลลาเจนรังนกสีทองนี่เนาะ ปกติเด้อ ปกติแม่น 690,000 กีบ แม่นเฮาแถมเฉพาะแต่วิตามินซีกล่องเดียว แต่ถ้าผู้ใดซื้อในไลฟ์สดนี่แม่นเฮาแถมวิตามินซีเพิ่มอีกให้ห้าซอง ลูกไปเอาวิตามินซีอันที่เป็นซองหั้นมา เพื่อให้เขาเจ้าเข้าใจง่ายขึ้น ตัวนั้นมีฮอดห้าซอง ตัวมามีกิน ฮอดบ่ เออ เขาสิแถมเพิ่ม อันนี้สี่ซอง เขาสิแถมเพิ่มเป็นห้าซอง ในนี่กล่องหนึ่งมันมี 10 ซองเด้อ กล่องหนึ่งมี 10 ซอง แต่ผู้ใดซื้อในไลฟ์สด 690,000 เขาแถมตัวนี้บ่พอเด้อ ปกติแถมแบบนี้ 690,000 แล้วแถมแบบนี้ แต่ไผซื้อในไลฟ์สดคือแถมไปอีกห้าซองนะ ถือว่าเคิ่งกับนะ ได้กับหนึ่งแล้วยังได้อีกเคิ่งกับในราคา 690,000 ถามว่าคอลลาเจนช่วยหยังได้แด่ หนึ่ง ช่วยเรื่องผมเด้อ ช่วยเรื่องผม ให้เฉพาะในไลฟ์เท่านั้นนะ ในไลฟ์เท่านั้น กายไลฟ์บ่ได้เนาะ กายไลฟ์ แล้วก็ต้องรับเฉพาะเงินโอนเท่านั้น ถ้าว่าโปรโมชั่นก็คือหน้าที่ทองก็คือรับเฉพาะเงินสดเท่านั้น ถ้าปลายทางแหละแม่นบ่ได้แถมตัวนี้ ปลายทางแหละแม่นบ่ได้แถมห้าซอง ปลายทางแม่นได้แถมแต่กลางกล่องหนึ่งนี่ในราคา 690,000 กีบ คอลลาเจนช่วยหยังได้แด่ คอลลาเจนมันจะช่วยในเรื่องของผม ผมโลนหลาย เดี๋ยวนี้ลูกอาจารย์ได้ 7 เดือน 8 เดือน ผมโลนหลายเนาะ แต่มีลูกผู้ชายคนนี้ผมบ่ค่อยจะโลนหลาย เพราะหยัง เพราะเขามีคอลลาเจน มีคอลลาเจน เกิดลูกมันก็ผมโลนเรื่องปกติ แต่เนาะ มันจะโลนหน่อย มันจะบ่โลนหลายคือตอนเกิดพวกนี้นะ เกิดพวกนี้นี่ผมนี่ป๊าดโธ่ 7-8 เดือนนี่ผมเขานี่ซี่เป็นแบบซี่เลย แต่เดี๋ยวนี้ผมเขาก็ยังงามเนาะ ผมเงางาม เออ ผมเงางาม อายุ 41 ปี ผมยังเงางาม หนึ่ง มันช่วยเรื่องผม สอง มันจะช่วยเรื่องผิวนะ ช่วยเรื่องผิวพรรณเต่งตึง ช่วยให้หน้าอกบ่หย่อนบ่เหี่ยว คอบ่เหี่ยว หน้าบ่มีฮอยตีนกาหลาย มันจะช่วยให้ผิวเราเรียบเนียน ให้ผ่องให้ใสเนาะ ผิวเบิ่งแล้วบ่คือคนแก่ มันจะช่วยเรื่องผิว ข้อสอง สาม มันจะช่วยในเรื่องของนม นมมันจะช่วยเฮ็ดให้นมเฮาตึง บ่แม่นช่วยให้นมใหญ่เด้อ หลายคนว่า เอ๊ะ อาจารย์ มียานมใหญ่บ่ บ่มี ถ้าอยากได้ยานมใหญ่ก็คือไปผ่าตัดอย่างเดียว เพราะว่าในโลกนี้บ่มียาตัวใดเฮ็ดให้นมใหญ่ได้ ถ้าว่ามันบ่แม่นสารบังคับอย่างเดียวเนาะ ฉะนั้นให้เข้าใจว่าตัวนี้มันบ่แม่นเฮ็ดให้นมใหญ่ แต่มันเฮ็ดให้นมเฮาตึง นมเฮาตึง มันจะเฮ็ดให้เต็มๆ อวบๆ อิ่มๆ นมเต่งตึงนะ บ่แม่นใหญ่เด้อ บ่แม่นใหญ่เด้อ นมเฮาใหญ่ส่ำใดมันก็ใหญ่ส่ำนั้นแหละ แต่มันจะเฮ็ดให้อวบขึ้นเนาะ เออ แข็งขึ้น หยังประมาณนี้เนาะ เรื่องที่สามมันช่วยเรื่องนม อย่างที่สี่มันจะช่วยเรื่องช่องคลอดเนาะ ช่องคลอด ช่องคลอดบ่มีน้ำหล่อลื่น ช่องคลอดหลวม ช่องคลอดบ่ฟิตบ่กระชับ เอาคอลลาเจนไปเนาะ ช่วยเฮ็ดให้ช่องคลอดมีน้ำหล่อลื่น แล้วอย่างที่ห้าเนาะ อย่างที่ห้ามันช่วยเรื่องของข้อต่อข้อกระดูก ข้อต่อข้อกระดูก มันจะไปช่วยข้อต่อข้อกระดูก เพราะมันมีหยัง มันมีฟาวิพิราเวียร์ ฟาวิพิราเวียร์มันจะไปช่วยสร้างน้ำหล่อลื่นให้กับข้อกระดูก ผู้ใดที่เป็นกระดูกข้อ เจ็บกระดูก ออดๆ แอดๆ นั่งห้องน้ำบ่ได้ ย่างบ่ได้ เอาตัวนี้ไป ผู้ชายเด้อ กินดี กินดีสุดเลยเนาะ ผู้ชายมักเจ็บกระดูกข้อ เอาตัวนี้ไป แล้วถ้าผู้ชายกินนะ มันจะช่วยเฮ็ดให้อารมณ์ผู้ชายเนี่ยกระปรี้กระเปร่าได้อีกเนาะ คอลลาเจนมันจะช่วยได้ห้าอย่างนี่ อย่างที่หกนั่นก็คือผู้ใดที่เจ็บเส้นนอนบ่หลับ คอลลาเจนตัวนี้จะช่วยได้ดี แล้วมันเฮ็ดให้นอนหลับสนิท การที่นอนหลับเด้อ มันเป็นสิ่งหนึ่งที่ว่า ดีเลิศประเสริฐศรี เพราะหยัง เพราะว่าคนนอนบ่หลับเด้อ มันจะส่งผลเฮ็ดให้ใจฮ้าย อารมณ์หงุดหงิด แล้วก็เฒ่าไว และมีโอกาสที่มีโรคแทรกซ้อนสูง ฉะนั้นการที่นอนหลับที่เป็นเรื่องหนึ่งที่ว่าเอาเงินคำซื้อบ่ได้เนาะ เอาเงินคำซื้อบ่ได้ ฉะนั้นหลักๆ แล้วคอลลาเจนมันจะช่วยได้อยู่ประมาณห้าถึงหกอย่างเนาะ กินเข้าปากแต่มันได้เกือบตั้งแต่ตีนฮอดหัวเนาะ ฉะนั้นมันถึงแพงกว่า แม่นหยังเกาะ กาแฟ กาแฟตัวนี้เนาะ เมื่อกี้ยังบ่ได้เว้าฮอดผู้ชาย ถ้าเป็นผู้ชายกินเด้อ ตัวนี้เด้อ ผู้หญิงที่เจ็บท้องประจำเดือนกินดีเด้อ เด็กน้อยจะนี่นะ เด็กน้อย 14 15 ปีที่ว่าเขาเป็นประจำเดือน เขามาเจ็บท้องน้อยกินได้เลย กินมันจะลดอาการที่ว่าเขาเจ็บท้องน้อย เพราะมันไปช่วยปรับความสมดุลของเลือด ฉะนั้นถ้าผู้ชายกินมันจะส่งผลเฮ็ดให้ผู้ชายนี่นะมีอารมณ์ทางเพศสูง เพราะหยัง เพราะว่ามันมีสารกระตุ้นฮอร์โมนนะ ผู้ชายก็มีฮอร์โมน ผู้หญิงก็มีฮอร์โมน ฉะนั้นมันมีสารกระตุ้นฮอร์โมน แล้วมันจะไปเฮ็ดให้เลือดเฮาไหลเวียนอีก แล้วเมื่อเฮ็ดให้เลือดเฮาไหลเวียน เลือดไหลดี มันก็จะไปช่วยกระตุ้นเนาะ ต่อมลูกหมาก เพราะเฮาเคยสังเกตบ่ จุดของผู้ชายเนี่ยมันจะมีเอ็น มีเส้นเลือดฝอยหลายๆ ถ้าว่าของผู้ใดที่ว่าแข็งบ่ได้ มันเกิดจากเลือดเฮาไหลเวียนบ่ดี มันไปกระตุ้นจุดน้องชายของเฮาบ่ได้ มันถึงจะเฮ็ดให้อ่อนตัวนะ ดังนั้นสิ่งเหล่านี้มันถึงเป็นสิ่งหนึ่งเนาะ ที่เฮาอะบ่ฮู้สาเหตุ เฮาก็ไปซอกซื้อยาบังคับเอย ซื้อยาอันนี้ยาอันนั้นมากิน เผลอๆ เฮ็ดให้หลายคนตายก็มีหลายเนาะ ยาบังคับผู้ชายนี่บ่ดีกิน แต่อันนี้บ่แม่นกาแฟบังคับเด้อ เป็นกาแฟบำรุงร่างกาย บำรุงเฮ็ดให้มีอารมณ์ทางเพศสูงนะ ฉะนั้นสิ่งเหล่านี้นี่นะ คนที่มีอายุสูง เฮาจะต้องกินเพื่อบำรุงตัวเอง บ่แม่นกินปุ๊บแล้วแข็งปั๊บ บ่แม่น แต่มันเป็นตัวที่กินแล้วบำรุงเฮ็ดให้อารมณ์นี่นะ กระปรี้กระเปร่าเนาะ มันดีขึ้น ดีขึ้นมาน่ะ มันแข็งขึ้นมาโดยที่เฮาลืมว่าเฮากินกาแฟซ้ำนะ เป็นกาแฟที่ขายดีสุดตอนนี้เลย เป็นกาแฟที่ขายดีสุดตอนนี้ ฉะนั้นผู้ใดที่มีปัญหาเกี่ยวกับเรื่องนี้อยากได้ ก็สามารถมาเอาไปนะ มาซื้อไปกินได้นะ ฉะนั้นเรื่องไลฟ์สดเฮายังบ่จบนะ ยังบ่จบนะ อันนี้คือสินค้านะ คือสินค้า บัดนี้เฮาสิมาเว้าต่อว่า ถ้าผู้ชายกับผู้หญิงที่ว่าปะผัวไป ปะเมียไปเนาะ แล้วไปเอาอีที่เฮาคิดว่าโลกนี้นะมีแต่มันนี่แหละคักนะ โลกนี้นะ อีนี่เนี่ยคักที่สุด อีนี่เนี่ยเป็นคนที่ฮักกูที่สุด ฉะนั้นบั้นปลายแล้วก็จุดจบของผู้ชายที่ปะลูกปะเมียไปเอาเมียใหม่ ไปเอาเมียต่อไปนะ มันถึงไปบ่ค่อยได้ดีเนาะ ย้อนหยังเนาะ ย้อนหยัง และผู้หญิงเนาะ ผู้หญิงที่ปะผัวตัวเอง ปะลูกตัวเอง เพื่อไปเอาบักทางนอก เพราะคิดว่าบักทางนอกเป็นคนที่สุดยอดแฮง เฮ็ดให้ขึ้นสวรรค์ชั้นฟ้าได้หลายชั้นเนาะ ก็เลยว่าชาตินี้ชีวิตกูคือสิคักแบบนี้ไปตลอดชีวิต ถิ่มลูกถิ่มเต้าไป ถิ่มผัวไป ไปเอาบักนั่น ผลสุดท้ายมันก็ไปบ่ได้ดี ย้อนหยัง ก็ย้อนว่าคนเฮานี่เด้อเนาะ เรื่องเซ็กส์เรื่องอันนี้นะ มันเป็นเรื่องธรรมชาติที่ผัวเมียเอากันแล้ว มันจะต้องมีเวลาไปทำมาหากินแด่ มันบ่แม่นว่าสิมา กูสิมีเป้าหมายเฮ็ดแต่มึงติดอกติดใจกู มึงก็ต้องเฮ็ดกูติดอกติดใจมึง มึงก็ต้องเฮ็ดกูติดอกติดใจมึง กูก็ต้องเฮ็ดมึงติดอกติดใจกูไป แบบนี้สินะ มันบ่มีเวลาหลายขนาดนั้นเนาะ เมื่อให้เฮาเข้าใจแบบนี้ ฉะนั้นเฮาอย่าสู่ไปแล่นตามหาความฮักที่มันบ่มีตัวตน ความฮักจอมปลอม ความฮักที่แบบเว้าแต่ปากว่าข้อยฮักเจ้านะ ข้อยจะต้องแบบนี้แบบนั้น เมื่อเฮาเป็นแบบนี้ คนที่ปะผัวไปแล้วมันจึงบ่ได้ดี เกิดจากว่ามันไปตามหาความฮักที่ว่าเอาแต่เป้าหมายที่ผู้ชายเฮ็ดให้เฮาขึ้นสวรรค์ชั้นฟ้า เมื่อเอากันไปแล้วมันบ่ได้ขึ้นสวรรค์ชั้นฟ้าตลอด แล้วมันก็ว่าบักอันนี้บ่ดี มันก็ปะ มันก็ไปเอาผู้ใหม่อีก มันก็เลยเฮ็ดให้ชีวิตผู้หญิงคนนั้นเป็นแม่ฮ้างสี่ห้าเทื่อ เฮ็ดไปเฮ็ดมาจนกว่าวินาทีสุดท้ายมันรู้สึกตัวเองว่า ในความเป็นจริงแล้วในโลกนี้ ความฮักอะ มันบ่ได้แม่นแต่เรื่องนั้น แต่มันอยู่ที่เฮาเข้าใจกัน เจ้าเว้าข้อยฮู้ฟัง ข้อยเว้าเจ้าฮู้ฟัง คนเฮามันสิเฮ็ดถูกตลอดมันเป็นไปบ่ได้ มันก็ต้องมียามผิดพลาด เมื่อเฮาเข้าใจแบบนี้ เฮาก็ปรับตัวแล้วเฮาอยู่นำกันได้ เฮาก็ยังสามารถเป็นคู่ผัวเมียที่อยู่จนเฒ่าจนแก่ได้ ส่วนเฮาฮู้ตัว เฮาผ่านผัวมาแล้วสี่ห้าคน มันเกิดจากว่าเฮาอะ เอาเรื่องเซ็กซ์นั่นแหละมาไว้เป็นที่หนึ่ง เฮาละเข้าใจว่าความฮักนี่นะ บักนี่แหละฮักกูสุด มันฮักแต่ทำอิด ไผก็คือกันหมด ฮักแต่ทำอิด โดนไปมันก็หมายเลขเดียวกันนั่นแหละ ผู้ชายก็เช่นเดียวกัน ผู้ชายที่ถิ่มลูกถิ่มเมียไปแล้วไปเอาอีนั่น มันคิดว่าอีนั่นสิฮักมันแบบนั้นตลอดไป ที่แท้มันจอบ มันจอบเอาเงินเอาคำมึงซื่อๆ เวลาถิ่มเมียถิ่มลูกถิ่มเต้าไป แล้วเงินคำมันหยังก็บ่กำแก้วหยังก็บ่ได้มาหลาย ได้มาส่ำใดส่ำหนึ่ง มันก็ตั๋วกิน ตั๋วกินช่วงหนึ่ง ผู้ชายบ่มีเงินมันก็ถิ่มหัว มันก็ไปหลิ้นผัวคนอื่นต่อ แล้วก็ผู้ชายก็เจ็บปวดใจ ลมผู้ใหม่ ลมผู้ใหม่ คิดว่าผู้นี้ดีเอา บ่ดีฮ้างอีก เป็นพ่อฮ้างสี่ห้าหกเทื่อ ช่วงฮู้ตัวเฒ่าแล้ว ช่วงฮู้ตัวว่าในความเป็นจริงเรื่องเซ็กซ์อะ มันสำคัญอยู่ แต่มันบ่ได้สำคัญขนาดที่ว่าถิ่มลูกถิ่มเมียถิ่มทุกอย่างแล้วไปเอานะ ฉะนั้นให้เฮาทุกคนนำกันนะ ให้เฮาเข้าใจ ให้เฮาเข้าใจเนาะ เข้าใจว่าเฮาอย่าสู่หลงกลเรื่องของความฮัก แล้วเอาตัวเองนี่นะ ไปจมปลักกับในเรื่องของความฮักจอมปลอม ความฮักที่บ่มีตัวตน ความฮักที่เว้าปากต่อปาก ความฮักที่บอกว่ากูสิพามึงขึ้นสวรรค์ชั้นฟ้า มันพาแต่ทำอิดนั่นแหละเนาะ เดี๋ยวมาหลังๆ โหดกว่าเก่า โหดกว่าผัวเก่าเมียเก่าอีกเนาะ ขนาดผัวเก่าเมียเก่านี่เป็นเจ้ากับข้อยนี่ได้กันมาตั้งแต่ตอนน้อยๆ เนาะ ข้อยก็เป็นคนทำอิดของเจ้า เจ้าเป็นคนทำอิดของข้อย เฮายังบ่รอด และอีกอย่างข้อยผ่านจักคน เจ้าผ่านจักคนมาเอากัน แล้วคิดว่าสิรอด ฉะนั้นสิ่งเหล่านี้เป็นสิ่งที่สำคัญที่สุดเลยเนาะ สิ่งที่สำคัญที่สุด ไลฟ์สดนี่ถึงเป็นไลฟ์สดหนึ่งที่อาจจะเบิ่งแล้วเป็นเรื่องไร้สาระนะ แต่สำหรับผู้ใดที่มีปัญหาเรื่องครอบครัว มันเป็นเรื่องสำคัญแฮงสำหรับครอบครัวนั้นๆ เนาะ สำหรับครอบครัวนั้นๆ หลายคนบอกว่า แล้วอาจารย์คือมาฮู้ดีแท้ อาจารย์ฮู้ดี เพราะอาจารย์เรียนเกี่ยวกับจิตวิทยาแนวในเรื่องของความฮักเนาะ ผ่านมานี่ประสบการณ์ตัวจริงเนาะ เรื่องผัวเรื่องเมียเนี่ยอาจารย์ผ่านมาหลาย และที่สำคัญเนาะ อาจารย์ต้องเรียนรู้เกี่ยวกับด้านนี้โดยเฉพาะเนาะ ถึงจะฮู้ลึกฮู้จริงเกี่ยวกับด้านนี้เนาะ ฉะนั้นสิ่งเหล่านี้คือเป็นสิ่งหนึ่งที่อยากให้ทุกคนที่อยู่ในไลฟ์สดนี้เนาะ ได้แชร์ไปให้กับตัวเองได้เรียนรู้ ได้ฟัง ได้ทำความเข้าใจ อย่าสู่ไปหลงเชื่อคำเว้าผู้ชายบานๆ ทางนอก คำเว้าผู้ชายบานๆ ทางนอก มันเป็นคำเว้าที่มันคือลม มันพัดมาแป๊บเดียว มันกายไป มันก็เป็นอากาศธรรมดา ผู้ชายก็เช่นเดียวกัน อย่าสู่ไปเชื่อคำเว้าบานๆ ของผู้หญิงข้างนอก อาจจะเป็นแม่ฮ้างแม่หมายผู้สาวน้อยก็แล้วแต่ มันเป็นเพียงแต่คารม เดี๋ยวมันกลายเป็นอากาศธรรมดาที่บ่มีตัวตนเนาะ ที่บ่สามารถจับหมายได้ ฉะนั้นเฮาอย่าสู่เอาชีวิตเฮา ครอบครัวเฮาไปเสี่ยงกับเรื่องแบบนี้ เล่นกับเรื่องแบบนี้ การที่เฮาไปเล่นกับเรื่องแบบนี้บ่เป็นตาเล่นเลยเนาะ บ่ว่าแต่เจ้า บ่ว่าแต่ข้อย ถ้าเฮาได้ติด เฮาก็ติดคือกัน คนมีใจคือกัน มีความรู้สึกคือกัน ทางที่ดีคือเฮาบ่ต้องเอาตัวเองไปอยู่ใกล้เกี่ยวกับเรื่องนี้ เอาตัวเองอยู่ห่างๆ อย่าสู่คิดนะว่า เอ้ย มีแต่คนโง่เลยไปเฮ็ดอยู่นั่นน่ะ บ่ สักวันน่ะ เขาเอิ้นว่า นักปราชญ์ยังฮู้พระรากได้ แล้วคนเฮาธรรมดาคือเฮานี่นะ เฮาแม่นไผ บ่ว่าเฮาสิบ่หลงเนาะ เฮามีโอกาสหลงได้เช่นเดียวกันเนาะ ฉะนั้นสิ่งเหล่านี้คือสิ่งที่เฮาต้องมีสติระวังตัวตลอดเนาะ มีสติระวังตัวตลอด ดังนั้นไลฟ์สดนี่ถือเป็นไลฟ์สดที่มันมีประโยชน์และมีความหมายความสำคัญหลาย สำหรับครอบครัวที่มีปัญหาเกี่ยวกับเรื่องตัวนี้ สำหรับผู้ใดที่คิดว่ามันไร้สาระสำหรับตัวเอง บ่จำเป็นต้องเบิ่งเนาะ เพราะมันบ่ได้มีค่ามีหยัง เสียเวลาล้าๆ เสียเงินเติมเน็ตล้าๆ เนาะ แต่สำหรับผู้ใดมีปัญหาเกี่ยวกับเรื่องนี้มารับฟังได้เนาะ และรับปรึกษาเกี่ยวกับเรื่องของความฮัก หลายคนที่ทักเข้ามา แล้วแอดมินตอบหรือบ่ตอบก็บ่ฮู้เนาะ ถ้าผู้ใดรับปรึกษาเกี่ยวกับเรื่องของฮัก คือเฮามีค่าปรึกษาเด้อ สิแจ้งนี่เลยเนาะ ค่าปรึกษาเริ่มต้นมันสัก 200,000 ขึ้นไปเนาะ แล้วแต่เคสที่ว่าหนักหรือบ่หนักเนาะ กับใช้เวลาโดนหรือบ่โดนเนาะ 200,000 ขึ้นไปเนาะ ถ้าผู้ใดมีปัญหาเกี่ยวกับในเรื่องความฮัก อยากปรึกษาเนาะ เกี่ยวกับทางออกบ่อีหยังซี้นะ สามารถปรึกษาได้ แต่มีค่าปรึกษาเนาะ เพราะว่าทุกอย่างมันคือเงินเนาะ มันคือเม็ดเงินเนาะ อยากได้คำปรึกษาที่ดีๆ อยากได้คำตอบที่ชัดเจน เขาจะต้องได้เสียเงินเนาะ บ่แม่นเอาของฟรีไป ของฟรีก็มีหลาย อาจารย์แจกหลายแล้วของฟรีเนาะ โปรโมชั่นก็แจกแล้ว ความรู้ดีๆ แบบนี้ก็แจกแล้วนะ สิเอาหยังอีกนะ สิเอาหยังอีก บางคนก็อยากสนับสนุนอาจารย์ ซื้อเครื่องไปกิน บางคนก็อยากสนับสนุน อยากได้ความรู้ อยากปรึกษาแหน่เนาะ ก็สามารถทักทายเข้ามาลมกันได้เนาะ ในเรื่องของราคา สำหรับไลฟ์สดนี้ก็คือเฮาลมกันมาฮอดส่ำนี้ ผู้ใดมีหยังก็สามารถถามได้ บางคนเขาก็บ่กล้าถามดอกในไลฟ์สดนี่นะ เพราะเขาอาย อายหยังเนาะ อายย้อนว่าย้านคนอื่นเห็นว่าเขาคอมเมนต์เนาะ ก็สามารถทักมาทางข้อความได้เนาะ ทักมาทางข้อความได้ และเริ่มต้น 200,000 กีบเนาะ เริ่มต้นเด้อ อันนี้เริ่มต้นเด้อ ที่เคสเป็นล้าน 2 ล้านเนาะ เป็น 5 ล้าน เป็น 10 ล้านก็มีเนาะ คันเคสเมียน้อยอันหนักๆ จะต้องได้หลายล้านเนาะ ฉะนั้นสำหรับไลฟ์สดนี้ก็คือเฮาก็จบเพียงเท่านี้ และผู้ใดที่สนใจเกี่ยวกับเรื่องตัวใดก็สามารถทักเนาะ ถามได้เนาะ บ่ต้องเกรงใจเนาะ เบอร์โทรมีไว้ให้ทางเทิงนี้เลยเนาะ ทักมาทางเบอร์ WhatsApp เลยก็ได้เด้อ สำหรับไลฟ์สดนี้ขอบายบายก่อน แล้วเจอกันในไลฟ์สดต่อๆ ไป บ๊ายบาย โอ้ย ฮ้อนไป ฮ้อนไป